후보님 어떠신지 말씀 좀 한마디 해주죠. 후보님, 예, 가까이 저기 계시네. 항상 이렇게 다정하시고 인사성 밝고, 네, 예전에 그 변호사 시절에 하얀 카니발, 정말 오랜 낡은 카니발 직접 보고 다니시면서 네. 일하신 모습이 선하고, 우리 아파트에는 매주 화요일 날 네, 재활용을 버리는 날이에요. 예. 출근하는 바쁜 날에도 네. 재활용 쓰레기를 버리고 하는 모습을 봤습니다. 아, 그 아드님이 2명인데 너무 인사성이 밝아서 엘리베이터에서 항상 공손하게 인사하는 게 기억이 납니다. 오, 그러셔요. 예, 예. 와, 세상에 이런 걸 또 몰랐어요. 몰랐어요? 예, 너무 그러니까 제가 예, 예. 뒷얘기를 알려드리는 거예요. 그래서 우리 쓰레기 예. 버린 날에 항상 이렇게 예. 지휘고하를 막론하고 높으신 분도 사시는데 쓰레기 예. 직접 버리신 모습 저 같이 수십 번 마주쳤죠. 아, 그리고 진짜. 지금은 이제 저거 좀 옛날에 하얀색 카니발 직접 몰고 다니면서 예. 그 운전하시고 공무도 보시고 네. 일도 하신 모습을 눈에 선합니다. 낡은 카니발. 아주 카니발 오래된 하얀색이었습니다. 하얀색. 색바른 카니발. 네. 숨도 많이 나시고. 참 예, 진짜 예. 너무너무 진짜 모범이시고 아이, 너무 모범이십니다. 진짜 제가 이거 갑자기 물어봐서 예. 질문한 게 아니고 네. 저기 정말 기억이 납니다. 아, 예. 진짜 그러시군요. 예. 그래서 그런 그 사람의 냄새가 나서 저희들 이렇게 따라다니는 거예요. 너무 아니, 인간적이고. 많고 정말 순수하시고 예, 예. 인사성 밝으시고 예. 엘리베이터에서 만나면은 예. 사모님은 예. 다들 내린 다음에 마지막에 내린 모습을 우리 어머니가 보고는 너무 괜찮다고 칭찬하시더라고요. 어머머, 세상에 엘리베이터 내리실 때도 그게 맨날. 지금 갑자기 된 게 아니고 십몇 년 전에도 그랬어요. 야. 그 변호사 시절도 그렇고 시장 때도 예. 그렇고. 너무 멋지시네 진짜. 그 위층에 사셔요? 후보님이? 예, 예. 아래층에 사시고? 예, 내가 층수까지 말 못하는데 아, 그 얘기하시면 절대 안 돼. 그건 저보다는 얘기하시면. 위층 사셔서 항상 예. 엘리베이터에서 만납니다. 아, 그러시군요. 예, 예. 그거 필요 없어. 발소리 위에서 쿵쾅쿵쾅. 그 정도는 아니시고 그리고 예. 항상 늦게 오시고 예. 아침 일찍 나가시니까 네. 정말 보기도 힘든데 간혹 이제 쓰레기 버린 날 만나고 오, 대단하시네 진짜. 변호사 시절에 가끔 늦게 오실 때인데 엘리베이터에서 아, 만났습니다. 그렇게 바쁘신데도 예, 또 예. 그렇게 재활용 쓰레기도 재활용 손수 쓰레기 버리시고. 예, 예. 대단하십니다. 대단하셔요. 너무 멋지죠. 고맙습니다. 저희 예. 전국을 다